অক্সিজেন সিলিন্ডারসহ কোভিড রোগীক বানর কবলর পৰা উদ্ধার করে আনিছে উদ্ধারকারী দলে। एक कोविड पेशेंट जो अभी जिसका ब्लड ऑक्सीजन डाउन हो गया है तो इसको इमरजेंसी इवैक्यूएट करना है। विपरीत रास्तार ऊपर ले बाढ़नी पानी ढल बागुरात विभिन्न स्थानों आबद्ध हुई रही से ऑक्सीजन कोढ़ियायों ना टैंकर। मुझे तो हो गया 5 दिन निकले, मैं ऑक्सीजन का गाड़ी लिया हूँ, चिपलूण से वापसी आया हूँ। शहर ऊपर इतियो पानी बागुड़ी से विपद सीमार ऊपर भी तो डेंजर लेवल पे ही है और लोगों का नॉर्मल जो है वो सब बंद है यहाँ पे। असहाय सरकार प्रशासन 11 डिस्ट्रिक्ट में जिस तरह से जल जलाव आया है तो बहुत ही गहरा संकट है। एआई महाराष्ट्र बान परिस्थिति तथा खेहतिया प्रेक्षापट हम कति से बरखुण किंतु महाराष्ट्र बान परिस्थिति एतियाओ अतिके जटिलतार मजत कोल्हापुर सबातुको भयावह अवस्था। বৰষুণৰ ফলত কোমল হৈ পৰা মাটি খহি পৰি ৰায়গড় ৰত্নগিৰি আদিত পৰিস্থিতি হৈ পৰিছিল অতি ভয়ংকৰ। ভূমিস্খলনকে ধৰি শেহতীয়া এই প্ৰাকৃতিক দুৰ্যোগৰ পৰিপ্ৰেক্ষিতত মহাৰাষ্ট্ৰত নিহত লোকৰ সংখ্যা সোমবাৰে দুপৰীয়া পৰ্যন্ত হৈছেগৈ 164। কিন্তু এতিয়াও নিখোজ শতাধিক লোক। কোলহাপুৰৰ লগতে সতৰা জিলাত বিভিন্ন স্থানত এতিয়া বিপদ সীমাৰ ওপৰেৰে প্ৰৱহমান ফেনে ফুটুকাৰে ওফন্দি উঠা নৈবোৰ। উদ্ধার অভিযানত এনডিআরএফ এসডিআরএফর লগতে বায়ু আর নৌসেনাকো নিয়োগ করবলগিয়া হৈছে রাজ্যখনের বিভিন্ন স্থানত। উদ্ধারের সমানে সমানে অব্যাহত সাহায্য অভিযানও। রাজ্যখনের শেহতীয়া বান পরিস্থিতি সন্দর্ভত শাসক দল শিবসেনার সাংসদ সঞ্জয় রাবতে কলে, লাখো লোক বেঘর হয়ে জান মাল কা নুকসান হওয়া হয়, ফ্যামিলি কি ফ্যামিলি উদ্ধ্বস্ত হয়ে গেছে। ইপারে মহারাষ্ট্রের পিছত শেহতীয়াকৈ বানর কবলত পৰিছে পার্বত্য রাজ্য জম্মু। রাজ্যখনত যোৱা দুদিন ধৰি অব্যাহত মুখলধাৰ বৰষুণৰ পৰিপ্ৰেক্ষিতত বিভিন্ন ঠাইত পানী জমা হৈ হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। নেচনেল ডেস্ক ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সর্বোত্তমর দৌড়।